피상속인의 처와 그 친권에 따르는 미성년자 및 다른 상속인을 포함한 수인의 상속인이 협의 분할에 의한 상속 등기를 신청하는 경우에는 그 처는 상속 포기를 하지 아니한 이상 상속 재산을 전혀 취득하지 않더라도 미성년자인 자를 대리하여 다른 상속인과 상속 재산 분할에 협의를 할 수 없고 미성년자를 위한 특별 대리인이 선임되어야 한다. 갑의 증조부가 사정받은 토지를 망조부를 거쳐 망부로 순차 단독 상속된 후 망부의 공동상속인들 사이에 상속재산 협의 분할을 통하여 갑이 망부의 토지를 단독으로 상속받은 사실이 인정되어 갑이 소유권 보존 등기 명의인을 상대로 진정 명의의복을 원인으로 한 소유권 이전 등 기절 차이행을 명하는 승소 확정 판결을 받은 경우와 같이 등기 권리자의 상속인이 등기기록상 최종 소유자를 상대로 하여 진정 명의의복을 원인으로 하는 승소 판결을 받은 경우에는 상속을 증명하는 서면을 제출할 필요가 없다. 취득 시 효완성을 원인으로 한 소유권 이전 등기, 소송에서 원고들에게 일정 지분대로 이행을 명한 승소 확정 판결을 받았고 그 판결 이유 중에 원고들의 피상속인이 부동산을 시효 취득한 사실 및 원고들이 소유권 이전 등기 청구권을 공동상속한 사실이 기재되어 있는 경우에는 판결 정본과 상속 재산 협의 분할서 및 가족관계 증명서 등 상속을 증명하는 서면을 첨부하여 원고들 중 1인이 단독 소유로 하는 소유권 이전 등기를 신청할 수 있다. 협의에 의하여 상속 재산을 분할하는 경우 그 상속인 중에 재외국민이 있는 때에는 그 재외국민을 포함한 공동상속인 전원이 협의에 참가하여야 하며 이때 재외국민이 입국할 수 없는 경우에는 국내에 거주하는 공동상속인 이외의 자에게 이를 위임하여 상속 재산의 분할 협의를 할 수 있으나 공동상속인에게는 이를 위임할 수는 없다. 소유권 이전 청구권 보전가 등기를 마친 후에 가등기권자가 사망한 경우 가등기권자의 상속인은 상속 등기를 할 필요 없이 상속을 증명하는 서면을 첨부하여 가등기 의무자와 공동으로 본등기를 신청할 수 있다. 갑과 을의 공동소유에서 병과 정의 공동소유로 경정하는 소유권 경정 등기 신청은 수리할 수 없다. 등기기록상 권리를 이전하여 현재 등기명의인이 아닌 종전 등기명의인 또는 이미 사망한 등기명의인에 대한 등기명의인 표시 경정 등기 신청은 수리할 수 없다. 동일성을 해하는 등기명의인 표시 경정 등기의 신청임에도 등기관이 이를 간과하여 수리한 경우 종전 등기명의인으로의 회복 등기 신청은 종전의 등기명의인이나 현재의 등기명의인이 단독으로 할 수 있다. 법인 아닌 사단을 법인으로 경정하는 등기명의인 표시 경정 등기 신청은 인격의 동일성을 해하는 경우이므로 이를 수리할 수 없다. 저당권 설정 등기를 전세권 설정 등기로 경정하는 경우와 같이 권리 자체를 경정하는 등기 신청은 수리할 수 없다. 이왕직, 창덕공, 이왕직 장관 소유 명의로 등기된 부동산에 대해서는 관리청지정서를 첨부 정보로서 제공하여 1963. 이 구승계를 원인으로 국관리청 부로의 등기명의인 표시변 경등기를 촉탁하면 국명의로의 등기명의인 표시변 경등기와 동시에 관리청 명칭도 첨기 등기한다. 국유재산법 제22조 제3항에 따라 총괄청이 직권으로 용도 폐지하여 총괄청에게 인계되는 재산에 대해서는 총괄청 또는 같은 법 제42조 제1항에 따라 소관재산의 관리처분에 관한 사무를 위탁 위임받은 기관이 총괄청에 용도 폐지 공문사본을 첨부 정보로서 제공하여 관리청 명칭의 변경 등기를 촉탁한다. 국유재산법 제40조에 따라 중앙관서의 장이 행정재산을 용도 폐지하여 총괄청에게 인계하는 재산에 대해서는 총괄청 또는 같은 법 제42조 제1항에 따라 소관재산의 관리처분에 관한 사무를 위탁 위임받은 기관이 등기기록상 관리청에 용도 폐지 공문사본과 국유재산 대장사본을 첨부 정보로서 제공하여 관리청 명칭의 변경 등기를 촉탁한다.
등기기록상 소유자가 조선 총독부로 되어 있는 부동산에 대해서는 관리청 지정서를 첨부 정보로서 제공하여 1948, 85 대한민국 정부 수립을 원인으로 국, 관리청 부로의 등기명의인 표시 변경 등기를 촉탁하면 국명의로의 등기명의인 표시 변경 등기와 동시에 관리청 명칭도 첨기 등기한다. 등기기록상 관리청과 다른 관리청이 서로 소관을 주장하는 경우에는 총괄청이 이를 결정하는 것으로서 총괄청이 발급한 관리청 결정서를 첨부 정보로서 제공하여 관리청 명칭의 변경 등기를 촉탁한다. 근저당권자인 법인의 취급지점이 변경된 때에는 등기명의인 표시 변경 등기를 먼저 하여야만 채무자 변경으로 인한 근저당권 변경 등기를 신청할 수 있다. 소유권 이전 등기를 신청하는 경우 주소 변경이 아닌 개명 등의 변경 사유가 있는 때에는 등기관은 직권으로 변경 등기를 할 수 없다. 현재 효력이 있는 권리에 관한 등기기록상 등기명의인의 주민등록번호가 등기기록에 기록되어 있지 않는 경우 그 등기명의인은 주민등록번호를 추가로 기록하는 내용의 등기명의인 표시, 변경 등기를 신청할 수 있다. 등기관이 소유권 이전 등기를 할 때의 등기명의인의 주소 변경으로 신청정보상의 등기 의무자의 표시가 등기기록과 일치하지 아니하는 경우라도 첨부 정보로서 제공된 주소를 증명하는 정보에 등기 의무자의 등기기록상의 주소가 신청정보상의 주소로 변경된 사실이 명백히 나타나면 직권으로 등기명의인 표시의 변경 등기를 하여야 하나 이는 자연인의 경우에 해당되며 법인이 본점 소재지가 변경된 경우에는 적용되지 않는다. 등기명의인의 국적이 변경되어 국적을 변경하는 내용의 등기명의인 표시 변경 등기를 신청하는 경우에는 시민권증서 등 국적 변경을 증명하는 정보를 첨부 정보로서 제공하고 신청 정보의 내용 중 등기원인은 국적 변경으로 그 연월일은 새로운 국적을 취득한 날로 제공하여야 한다. 피상속인이 생전에 자기 소유 부동산을 매도하고 매매대금을 모두 지급받기 전에 사망한 경우 상속인은 당해 부동산에 관하여 상속 등기를 거칠 필요 없이 상속을 증명하는 서면을 첨부하여 피상속인으로부터 바로 매수인 앞으로 소유권 이전 등기를 신청할 수 있다. 토지 매매 계약 후 매도인 명의의 토지거래 계약 허가 신청서를 제출하였으나 매도인이 사망한 후에 토지거래 계약 허가증을 교부받은 경우 상속인은 상속인을 거래 당사자로 한 토지거래 계약 허가증을 발급받아야만 피상속인으로부터 매수인 앞으로 소유권 이전 등기를 신청할 수 있다. 갑법인과 을법인을 합병하여 병법인을 신설한 경우 병이 소멸한 법인 명의로 격려되어 있는 근저당권 등기에 말소 신청을 함에 있어 그 등기원인이 합병 등기 전에 이미 발생한 것인 때에는 합병으로 인한 근저당권 이전 등기를 거칠 필요 없이 곧바로 합병을 증명하는 정보를 제공하여 말소 등기를 신청하면 된다. 법률에 의하여 법인의 포괄 승계가 있고 해당 법률의 본문 또는 부칙의 등기기록상 종전 법인의 명의를 승계법인의 명의로 본다는 취지의 간주 규정이 있는 경우에는 승계법인이 등기명의인 표시 변경 등기를 하지 않고서도 다른 등기를 신청할 수 있다. 신청정보의 등기 의무자의 표시가 등기기록과 일치하지 아니한 경우 각하 사유에 해당하나 부동산 등기법 제27조에 따라 포괄 승계인이 등기 신청을 하는 경우는 각하 예외 사유에 해당한다. 어음 할인, 대부, 보증 기타의 원인에 의하여 부담되는 일체의 채무를 피담보 채무로 하는 내용의 근저당권 설정 계약을 원인으로 한 근저당권 설정 등기도 신청할 수 있다.
하나의 근저당권을 여럿이 준공유하는 경우에 근저당권자 중 1인이 확정채권의 전부 또는 일부 양도를 원인으로 근저당권 이전 등기를 하는 경우에는 근저당권의 피담보채권이 확정되었음을 증명하는 서면 또는 나머지 근저당권자 전원의 동의가 있음을 증명하는 서면을 첨부하여야 한다. 근저당권의 확정 후에 피담보채권과 함께 복수의 양수인에게 근저당권을 이전하는 경우에는 각 양수인별로 양도액을 특정하여 신청하여야 한다. 채권 최고액을 감액하는 경우에는 근저당권 설정자가 등기 권리자가 되고 근저당권자가 등기 의무자가 되어 공동으로 근저당권 변경 등기를 신청하여야 한다. 동일 부동산에 대한 소유권 이전 청구권 보전의 가등기상의 권리자와 근저당권자가 동일인이었다가 그 가등기에 기한 소유권 이전의 본등기가 격려됨으로써 소유권과 근저당권이 동일인에게 귀속된 경우와 같이 근저당권이 혼동으로 소멸한 경우에는 그 근저당권 설정 등기가 말소되지 아니한 채 제3자 앞으로 다시 소유권 이전 등기가 격려된 경우라도 현 소유자가 단독으로 말소 등기를 신청할 수 있다. 공동상속인의 명의로 법정상속 등기가 마쳐진 이후 경매 절차에 의하여 공동상속인 중 1인의 지분이 나머지 공동상속인 중 1인에게 이전되었더라도 종전 공동상속인 전원은 이 재산에 대한 협의 분할을 하고 이를 등기 원인으로 하여 소유권 경정 등기를 신청할 수 있다. 한정승인을 하였다 하더라도 그 한정승인 전에 이미 이루어진 특정 부동산에 대한 상속인들의 협의 분할 및 이를 원인으로 한 상속등기의 효력이 상실되는 것이 아니므로 한정승인을 원인으로 이 상속등기를 말소 또는 경정할 수 없다. 피상속인의 사망으로 상속이 개시된 후 상속등기를 하지 아니한 상태에서 공동상속인 중 1인이 사망한 경우 나머지 상속인들과 사망한 공동상속인의 상속인들이 피상속인의 재산에 대한 협의 분할을 할 수 있다. 협의 분할에 의한 상속을 원인으로 소유권 이전 등기를 신청할 때에 공동상속인 중 상속을 포기한 자가 있는 경우 그 자의 인감증명을 첨부 정보로서 제공할 필요는 없지만 그가 법원으로부터 교부받은 상속 포기 신고를 수리하는 뜻의 심판 정본을 대신 제공하여야 한다. 상속재산 협의 분할에 따라 상속등기를 마친 후에 공동상속인들이 그 협의를 전원의 합의에 의하여 해제한 후 다시 새로운 협의 분할을 하고 이를 원인으로 상속등기의 경정등기를 신청할 때에는 등기 원인을 재협의 분할로 그 연월일을 재협의가 성립한 날로 한다. 상속 및 포괄유증 공유물 분할, 진정한 등기명의 회복을 원인으로 하여 소유권 이전 등기를 신청하는 경우에는 농지 취득 자격 증명을 제공할 필요가 없다. 같은 등기소에 동시에 여러 건의 등기 신청을 하는 경우에 첨부 정보의 내용이 같은 것이 있을 때에는 먼저 접수되는 신청에만 그 첨부 정보를 제공하고 다른 신청에는 먼저 접수된 신청에 그 첨부 정보를 제공하였다는 뜻을 신청 정보의 내용으로 등기소에 제공하는 것으로 그 첨부 정보의 제공을 가름할 수 있으나 여러 신청 사이에는 목적 부동산이 동일하여야 한다. 판결에 의한 소유권 이전 등기를 신청할 때의 등기원인에 대하여 행정관청의 허가서의 현존 사실이 그 판결서에 기재되어 있다 하더라도 행정관청의 허가를 증명하는 서면을 반드시 제공하여야 한다. 학교법인이 그 기본 재산을 매도하여 소유권 이전 등기를 신청하는 경우에는 관할청의 허가를 증명하는 서면을 첨부하여야 한다. 미등기건물에 대한 집행법원의 처분 제한 등 기촉탁에 따른
소유권 보존 등기를 하는 경우에 제공되어야 할 첨부 정보 중 건물의 표시를 증명하는 정보는 명칭에 관계없이 집행법원에서 인정한 건물의 소재와 지번 구조 면적이 구체적으로 기재된 서면이 될 것이나 건축사 또는 측량 기술자가 작성한 서면은 이에 해당하지 않는다. 법무사법인이 대리인인 경우에 등기신청서에 기재된 담당 법무사가 누구인지 관계없이 그 법무사법인 소속으로 허가받은 사무원은 누구나 등기신청서의 제출, 등기신청의 보정 및 등기필정보의 수령을 할 수 있다. 자기 소유의 부동산을 매도한 법무사가 매수인으로부터 그 소유권 이전 등기 신청을 위임받았으나 등기 필정보가 없는 경우에 등기 의무자인 자기에 대한 확인 서면을 스스로 작성할 수 없다. 자격자 대리인으로부터 등기 신청서를 제출받은 접수 담당자는 변호사 신분증이나 법무사 신분증 외의 자격 확인증으로도 자격자 대리인의 출석 여부를 확인할 수 있다. 법무사법인이 당사자로부터 등기 신청을 위임받아 갑법무사가 그 업무에 관하여 지정을 받은 경우 A 등기 신청서에 담당 법무사로 기재되지 않은 을법무사는 위 법무사법인 소속 법무사임을 소명하여 A 등기 신청서를 제출할 수 있다. 등기 신청 절차에 관한 위임계약의 성질상 등기권리자와 등기의무자, 쌍방으로부터 등기 신청 절차에 위임을 받은 법무사는 그 절차가 끝나기 전에 등기의무자 일방으로부터 등기 신청을 중지해 달라는 요청을 받았다고 할지라도 그 요청을 거부해야 할 위임계약상의 의무가 있다. 근저당권의 말소 등기가 신청된 경우에 근저당권자의 표시에 변경의 사유가 있는 데라도 신청서에 그 변경을 증명하는 서면이 첨부된 경우에는 부동산 등기법 제29조 제7호의 신청 정보에 등기 의무자의 표시가 등기 기록과 일치하지 아니한 경우에 해당됨을 이유로 각하해서는 안 된다. 가등기에 의한 본등기를 하고 가등기와 본등기 사이에 이루어진 체납 처분으로 인한 압류등기에 대하여 직권 말 소대상 통지를 하토. 이의 신청 기간이 지나지 않은 상태에서 본등기에 기초한 등기의 신청이나 촉탁이 있는 경우에는 사건이 등기할 것이 아닌 때에 해당한다. 소유권에 대한 가압류 등기가 마쳐진 상태에서 채무자인 소유자가 해방 공탁서를 첨부하여 가압류 등기의 말소를 신청한 경우에는 사건이 등기할 것이 아닌 때에 해당한다. 부동산에 대한 가압류가 본압류로 이행되어 강제 경매 개시 결정 등기가 마쳐진 경우 가압류 등기만에 대한 집행법원의 말소 촉탁은 사건이 등기할 것이 아닌 때에 해당한다. 전세권 설정 등기 후 그 전세권을 목적으로 하는 근저당권 설정 등기가 있는 상태에서 전세금을 감액하는 변경 등기의 신청이 있는 경우 그 근저당권자의 승낙서가 첨부되지 않은 경우에는 등기에 필요한 첨부 정보를 제공하지 아니한 경우에 해당한다. 채권담보권, 부동산 환매권은 부동산 등기법상 등기할 수 있는 권리이다. 부동산 질권, 채권담보권은 부동산 등기법상 등기할 수 있는 권리이다. 분묘기지권, 부동산 유치권은 부동산 등기법상 등기할 수 있는 권리이다. 부동산 유치권, 부동산 환매권은 부동산 등기법상 등기할 수 있는 권리이다. 부동산 질권, 분묘기지권은 부동산 등기법상 등기할 수 있는 권리이다. 등기관이 건물 멸실 등기를 할 때에는
등기기록 중 표제부의 멸실의 뜻과 그 원인 또는 부존재의 뜻을 기록하고 표제부의 등기를 말소하는 표시를 한 후 그 등기기록을 폐쇄하여야 하는 바, 다만 멸실한 건물이 구분 건물인 경우에는 그 등기기록을 폐쇄하지 아니한다. 멸실된 건물이 근저당권 등 제3자의 권리의 목적이 된 경우에는 멸실된 사실이 건축물 대장에 기록되어 있더라도 멸실 등기를 신청할 때에 근저당권자 등의 승낙이 있음을 증명하는 정보를 첨부 정보로서 제공하여야 한다. 건물이 멸실한 경우에 등기기록상 소유명의인의 채권자는 대의원인을 증명하는 정보와 건축물 대장정보 등 멸실을 증명할 수 있는 정보를 첨부 정보로서 제공하여 건물 멸실 등기를 대의 신청할 수 있다. 구분 건물로서 그 건물이 속하는 일동 전부가 멸실된 경우에는 그 구분 건물의 소유권의 등기명의인은 일동의 건물에 속하는 다른 구분 건물의 소유권의 등기명의인을 대위하여 일동 전부에 대한 멸실 등기를 신청할 수 있다. 건물 소유권의 등기명의인이 존재하지 아니하는 건물에 대하여 멸실 등기를 신청하지 아니하면 건물 대지의 소유자가 건물 부존재 증명서를 발급받아 건물 소유권의 등기명의인을 대위하여 멸실 등기를 신청할 수 있고, 이 경우에는 건물이 멸실된 경우와 달리 건물 부존재 증명서를 발급받은 지 1개월이 경과하지 않았더라도 건물 대지의 소유자는 건물 멸실 등기를 대위 신청할 수 있다. 상업등기법 제17조에 따른 전자증명서를 발급받은 법인은 전자신청을 할 수 있으나 법인 아닌 사단이나 재단은 전자신청을 할 수 없다. 전자신청에 대한 보정통지는 전자우편의 방법으로만 해야 하는 것은 아니며 구두전화 등의 방법으로도 할 수 있다. 전자신청을 하기 위해서는 최초의 등기신청 전에 사용자 등록을 하여야 하는 바, 사용자 등록의 유효기간은 3년이며 유효기간 만료일 3개월 전부터 만료일까지는 그 유효기간의 연장을 신청할 수 있다. 자격차 대리인이 아닌 사람은 다른 사람을 대리하여 전자신청을 할 수 없다. 전자신청에 대한 각하 결정의 고지는 전산정보처리 조직을 이용하여 전자우편의 방법으로 하여야 한다. 본국에 거주하는 외국인이 부동산을 처분하기 위하여 국내에 입국한 경우에는 국내 공증인이 주소를 공증한 서면은 외국인이 등기 신청을 할 때에 등기소에 제공하여야 하는 주소를 증명하는 정보로서 적절하지 아니하다. 재외동포의 출입국과 법적 지위에 관한 법률에 따라 국내 거소 신고를 한 외국 국적 동포의 경우에는 국내 거소 신고 사실증명은 외국인이 등기 신청을 할 때에 등기소에 제공하여야 하는 주소를 증명하는 정보로서 적절하지 아니하다. 본국에 주소증명 제도가 있는 외국인의 경우에는 본국 관공서에서 발행한 주소증명 정보는 외국인이 등기 신청을 할 때에 등기소에 제공하여야 하는 주소를 증명하는 정보로서 적절하지 아니하다. 본국에 주소증명 제도가 없는 외국인의 경우에는 본국 공증인이 주소를 공증한 서면은 외국인이 등기 신청을 할 때에 등기소에 제공하여야 하는 주소를 증명하는 정보로서 적절하지 아니하다. 출입국관리법에 따라 외국인 등록을 한 경우에는 외국인 등록 사실증명은 외국인이 등기 신청을 할 때에 등기소에 제공하여야 하는 주소를 증명하는 정보로서 적절하지 아니하다. 채권자는 채무자가 상속을 포기한 경우에도 채무자를 대위하여 상속을 원인으로 하는 소유권 이전 등기를 신청할 수 있다.
부동산에 대하여 소유권 이전 등기 절차를 명하는 승소의 확정 판결을 받은 갑이 그 판결에 따른 소유권 이전 등기 절차를 취하지 않는 경우 그 갑에 대한 금전 채권이 있는 자는 대위 원인을 증명하는 서면인 소비대차계약서 등을 첨부하여 위 판결에 의한 갑 명의의 소유권 이전 등기를 갑을 대위하여 신청을 할 수 있다. 관공서가 체납 처분으로 인한 압류 등기를 촉탁하는 경우에는 등기 명의인 또는 상속인을 가름하여 부동산의 표시, 등기 명의인의 표시의 변경, 경정 또는 상속 등기를 함께 촉탁할 수 있다. 수용을 위한 사업 시행자라도 대상 토지에 대하여 토지 소유자와 그 소유권 이전에 대한 협의가 이루어지거나 또는 수용의 효력이 발생하기 전까지는 대위 원인이 있다고 볼 수 없으므로 토지 소유자를 대위하여 토지 표시 변경 등기를 신청할 권한이 없다. 근저당 건설정자가 사망한 후 근저당권자가 근저당권을 실행하기 위해서는 근저당 건설정자의 상속인을 채무자 겸 소유자로 표시하고 상속을 증명하는 서면을 첨부하여 경매 신청을 하거나 근저당 건설정자의 상속인을 대위하여 상속 등기를 먼저 한 후 상속인을 소유자로 표시하여 경매 신청을 하여야 하는데 어느 경우든 근저당권자는 대위 상속 등기를 하여야 한다. 매매계약의 체결일자는 허가구역으로 지정된 후이나 토지거래계약 허가를 받지 못하여 등기 신청을 못하고 있던 중 일시 허가구역 지정이 해제되었다가 다시 허가구역으로 지정된 후 소유권 이전 등기를 신청하는 경우 토지거래계약 허가증을 첨부 정보로 제공할 필요가 없다. 가등기를 신청할 당시 그 등기원인이 된 토지거래계약 또는 예약에 대한 토지거래계약 허가증을 제출한 경우 그 가등기에 의한 본등기를 신청할 때에 별도로 토지거래계약 허가증을 첨부 정보로 제공할 필요가 없다. 허가 대상 토지를 수인에게 공유 지분으로 나누어 처분하는 경우에는 그 지분율에 따라 산정한 면적이 허가 대상 면적의 미만이더라도 그에 따른 최초의 지분 이전 등기를 신청하는 때에는 토지의 분할에 준하여 토지거래 계약 허가증을 첨부 정보로 제공하여야 한다. 토지거래 허가 구역 내의 토지에 대하여 토지거래 계약 허가를 받아 매매를 원인으로 한 소유권 이전 등기를 격려한 후 그 매매 계약의 일부를 해제하는 것은 당초에 허가받은 토지거래 계약을 변경하고자 하는 경우에 해당한다 할 것이므로 그 해제를 원인으로 한 소유권 일부 말 소임의에 소유권 경정 등기를 신청하기 위해서는 토지거래 계약 허가증을 첨부 정보로 제공하여야 한다. 가등기가 첫 분명령에 의하여 가등기를 신청하는 경우 가등기의 원인이 토지거래 계약 허가의 대상이더라도 토지거래 계약 허가증을 첨부 정보로 제공할 필요가 없다. 피고의 주소를 허위로 기재하여 소송서류 및 판결정본을 그곳으로 송달하게 한 사의 판결에 의하여 소유권 이전 등기가 격려된 후 상소심 절차에서 그 사의 판결이 취소 기각된 경우 그 취소, 기각 판결에 의하여 소유권 이전 등기의 말소 등기를 신청할 수 있다. 공증인 작성의 공정증서는 설령 부동산에 관한 등기 신청 의무를 이행하기로 하는 조항이 기재되어 있더라도 등기 권리자는 이 공정증서에 의하여 단독으로 등기를 신청할 수 없다. 판결에는 등기 권리자와 등기 의무자가 나타나야 하며 신청의 대상인 등기의 내용, 즉 등기의 종류, 등기 원인과 그 연월 1등 신청서에 기재하여야 할 사항이 명시되어 있어야 한다. 전세권설정 등기를 명하는 판결 주문에는 신청서에 기재하여야 할 필수적 기재사항인 전세금이나 전세권의 목적인 범위가 명시되어야 한다. 판결에 의한 등기 신청이 가능한 승소한 등기 권리자에는 적극적인 당사자인 원고뿐만 아니라 피고나 당사자 참가인도 포함된다.
수익자를 상대로 사행위 취소 판결을 받은 채권자는 채무자를 대위하여 단독으로 등기를 신청할 수 있으며 이 경우 등기신청서에 등기권리 자란에는 병대위 신청인을과 같이 기재하고 등기 의무 자란에는 갑을 기재한다. 임의 대리인이 등기 신청을 취하하는 경우에는 취하에 관하여 특별 수권이 있어야 한다. 등기권리자와 등기의무자가 공동으로 등기 신청을 한 경우라도 등기 신청에 취하는 등기권리자 또는 등기의무자 일방이 할 수 있다. 등기 신청에 취하는 등기관이 등기를 마치기 전 또는 등기 신청을 각하하기 전까지만 할 수 있다. 여러 개의 부동산에 관한 등기 신청을 일괄하여 동일한 신청서에 의하여 한 경우 그중 일부 부동산에 대하여만 등기 신청을 취하할 수 있다. 등기 신청에 취하는 신청인 또는 그 대리인이 등기소에 출석하여 취하서를 제출하는 방법으로 하여야 한다. 말소된 전세권 설정 등기에 대한 회복 등기를 등기권리자가 판결을 받아 단독으로 신청한 경우 등기필정보를 작성하여 등기권리자에게 통지하여야 한다. 갑, 을 공유를 갑, 을 합의로 변경하는 등기를 갑과 을이 공동으로 신청한 경우 등기필정보를 작성하여 등기권리자에게 통지하여야 한다. 합유자 갑, 을 병중 병의 사망을 원인으로 잔존 합유자 갑, 을이 합의명의인 변경 등기 신청을 한 경우 등기필정보를 작성하여 등기권리자에게 통지하여야 한다. 소유권 이전 등기 절차의 인수를 명하는 판결에 의하여 승소한 등기 의무자가 단독으로 소유권 이전 등기를 신청한 경우 등기필정보를 작성하여 등기권리자에게 통지하여야 한다. 소유권 이전 청구권 가등기를 등기권리자가 법원의 가등기가 처분 명령을 받아 단독으로 신청한 경우 등기필정보를 작성하여 등기권리자에게 통지하여야 한다. 건물을 증축하거나 부속 건물을 신축하고 아직 그 표시 변경 등기를 하지 아니한 건물에 대하여 집행법원에서 처분 제한의 등기를 촉탁하면서 건축물 대장과 도면을 첨부하여 표시 변경 등기 촉탁을 하였더라도 등기관은 이를 수리할 수 없다. 가처분의 피보전 권리가 지상권 설정 등기 청구권으로 소유명 애인을 가처분 채무자로 하는 경우에는 그 가처분 등기를 등기 기록 중 의구해야 한다. 미등기 부동산에 대한 처분 제한 등기의 촉탁에 의하여 등기관이 직권으로 소유권 보존 등기를 하는 경우에는 국민주택 채권을 매입하지 않았다고 하여 그 촉탁을 각하할 수 없다. 국세징수법에 따른 공매공고 등기는 공매를 집행하는 압류등기의 부기등기로 하고 납세담보로 제공된 부동산에 대한 공매공고 등기는 갑구의 주등기로 실행한다. 가처분 권리자가 피상속인과의 원인행위에 의한 권리의 이전, 설정의 등기 청구권을 보전하기 위해 상속인들을 상대로 처분 금지 가처분 신청을 하여 집행법원이 인용하고 피상속인 명의의 부동산에 대해 상속 관계를 표시하여 가처분 등기 촉탁을 한 경우 상속 등기를 거침이 없이 가처분 등기를 할 수 있다. 토지위에 등기된 건물이 있다 하더라도 당해 토지의 등기 기록상 지상권과 양립할 수 없는 용익 물권이 존재하지 않는다면 그 토지에 대하여 지상권 설정 등기를 신청할 수 있다.
지상권의 최단기간을 보장에도 불구하고 등기 신청 시 그 존속기간을 민법 제280조 제1항 각호의 최단기간보다 단축한 기간을 기재한 경우라도 그 기간은 같은 조 제2항에 의하여 법정기간까지 연장되므로 등기관은 신청서 기재대로 수리해야 한다. 통상의 지상권 등기를 구분 지상권 등기로 변경하는 등기 신청이 있는 경우에는 등기상의 이해관계인이 없거나 이해관계인이 있더라도 그의 승낙서 또는 이에 대항할 수 있는 재판의 등본을 제출한 때에 한하여 부기등기에 의하여 그 변경 등기를 할 수 있다. 구분 지상권은 그 권리가 미치는 지하 또는 지상 공간을 상하로 범위를 정하여 등기하는 것으로서 계층적 구분 건물의 특정 계층의 구분 소유를 목적으로 하는 구분 지상권의 설정 등기는 할 수 없다. 지상권은 타인의 토지를 배타적으로 사용하는 용익 물권으로 동일한 토지에 대한 이중의 지상권 설정 등기는 허용되지 않으므로 이미 지상권 설정 등기가 격려되어 있는 상태에서 기존 지상권 설정 등기의 말소를 조건으로 하는 정지조건부 지상권 설정 등기 청구권을 보존하기 위한 조건부 지상권 설정 청구 권가 등기는 신청할 수 없다. 인감증명 정보를 제공하여야 하는 자가 법인 아닌 사단이나 재단인 경우에는 그 대표자나 관리인의 인감증명을 첨부 정보로 제공하여야 한다. 인감증명을 제출하여야 하는 등기 신청 유형을 열거한 부동산 등기 규칙 제60조 각호의 경우에 해당되지 않는 사항에 대하여 등기 의무자를 대리하여 등기를 신청하는 경우 대리권 수여의 소명 자료로 위임장 외의 등기 의무자의 인감증명을 첨부할 필요는 없다. 한 필의 토지의 일부의 지상권 등기가 있는 경우에 그 토지의 분필 등기를 신청할 때에는 그 권리가 존속할 토지의 표시에 관한 정보를 신청 정보의 내용으로 제공하여야 하고 이에 관한 권리자의 확인이 있음을 증명하는 정보를 첨부 정보로 제공하여야 하는데 이를 증명하는 지상권자의 확인서와 그 지상권자의 인감증명을 제출하여야 한다. 근저당 권이전 청구 권가 등기의 말소 등기를 등기 의무자와 등기 권리자가 공동으로 신청하는 경우에는 등기 의무자의 인감증명을 첨부 정보로 제공하여야 한다. 관공서는 인감증명이 없으므로 관공서가 등기 의무자인 경우에는 인감증명에 관한 규정이 적용되지 않으며 관공서가 동의 또는 승낙 권한을 갖는 경우 등에 있어서도 관공서의 인감증명은 제출하지 않는다. 전자신청의 경우에는 자격자 대리인의 자필서명 정보의 제공이 면제된다. 관공서가 등기 의무자 또는 등기 권리자인 경우에도 자격자 대리인의 자필서명 정보의 제공이 면제되지 않는다. 등기 권리자가 등기 의무자인 자격자 대리인에게 등기 신청을 위임하는 경우 자격자 대리인은 별도로 자기에 대한 자필서명 정보를 제공할 필요가 없다. 같은 등기소의 등기 의무자와 등기의 목적이 동일한 여러 건의 등기 신청을 동시에 하는 경우에는 먼저 접수되는 신청에만 자필서명 정보를 첨부 정보로 제공하고 다른 신청에서는 먼저 접수된 신청에 자필서명 정보를 제공하였다는 뜻을 신청 정보의 내용으로 등기소에 제공함으로써 자필서명 정보의 제공을 가름할 수 있다. 승소한 등기 의무자가 단독으로 신청하는 권리에 관한 등기의 경우에도 자격자 대리인은 등기 의무자인지 여부를 확인하고 자필서명한 정보를 제공하여야 한다. 등기관이 대지권 등기를 하였을 때에는 직권으로 대지권의 목적인 토지의 등기 기록에 소유권, 지상권, 전세권 또는 임차권이 대지권이라는 뜻을 기록하여야 한다.
구분 건물로서 그 대지권의 변경이나 소멸이 있는 경우에는 구분 건물의 소유권의 등기명의인은 일동의 건물에 속하는 다른 구분 건물의 소유권의 등기명의인을 대위하여 그 등기를 신청할 수 있다. 대지권의 목적인 토지의 등기 기록에 대지권이라는 뜻의 등기를 한 경우로서 그 토지 등기 기록에 소유권 보존 등기나 소유권 이전 등기 외의 소유권에 관한 등기 또는 소유권 외의 권리에 관한 등기가 있을 때에는 등기관은 그 건물의 등기 기록 중 전유 부분 표제부의 토지 등기 기록에 별도의 등기가 있다는 뜻을 기록하여야 한다. 구분 건물 소유권의 등기명의인이 부동산 등기법 제60조에 의하여 대지 사용권에 관한 이전 등기를 신청할 때에는 대지권에 관한 등기와 동시에 신청하여야 한다. 등기 기록에 대지권이라는 뜻의 등기를 할 때 대지권의 목적인 토지의 관할이 다른 등기소에 속할 경우에는 대지권 등기를 접수한 등기소의 등기관은 대지권이라는 뜻의 등기를 함께 실행할 수 없다. 파산 선고를 받은 채무자가 법인이 아닌 개인인 경우 파산 관제인이 파산재단에 속한 부동산을 이미 매각하여 매수인과 공동으로 소유권 이전 등기 신청을 하는 경우에 파산법원으로부터 발급받은 파산 관제인의 사용 인감으로 인감증명법에 따른 인감증명을 대신할 수는 없다. 회생 절차 개시 결정의 등기가 된 채무자의 부동산 등의 권리에 관하여 파산 선고에 등기 촉탁이 있는 경우 등기관은 이를 수리하여야 한다. 회생 절차 개시 결정의 등기는 그 등기 이전의 가압류, 가처분, 강제 집행 또는 담보권 실행을 위한 경매, 체납 처분에 의한 압류 등기, 가등기, 파산 선고에 등기 등이 되어 있는 경우에도 할 수 있다. 회생 절차 개시 결정의 등기가 된 채무자의 부동산 등의 권리에 관하여 강제 집행, 가압류, 가처분 또는 담보권 실행을 위한 경매에 관한 등기 촉탁이 있는 경우에 등기관은 이를 수리하여야 한다. 합유자 중 1인의 지분에 대한 가압류 등기는 할 수 없으므로 위촉탁이 있는 경우 이를 각하하여야 하나 합유 지분에 대하여 가압류 등기가 이미 마쳐져 있다면 등기관은 위 등기를 직권 말소할 수 없다. 등기관은 촉탁에 의하여 가압류 등기를 하는 경우 다수의 채권자 전부를 등기 기록에 채권자로 기록하여야 하며 채권자의 인과 같이 채권자 일부만을 기록하여서는 아니 되며 채권자가 선정 당사자인 경우에도 선정자 목록에 의하여 채권자 전부를 등기 기록에 채권자로 기록하여야 한다. 다수의 채권자 중 일부 채권자의 해지 신청에 의한 변경 등기 촉탁이 있는 경우에는 번변경, 접수년 월 일체호, 원인년 월 일부 채권자 해제로 한 변경 등기를 하고 이 경우 등기 촉탁서의 가압류에 청구 금액의 변경이 포함되어 있을 때에는 청구 금액의 변경 등기도 해야 한다. 가압류 등기가 가압류법원의 말소 촉탁 외의 사유로 말소된 경우 등기관은 지체 없이 그 뜻을 집행법원에 통지하여야 한다. 소유권 이전 등기 청구권에 대한 가압류 등기는 그 청구권이 가등기된 때에 한하여 부기 등기의 방법으로 할 수 있다. 신탁 가등기는 소유권 이전 청구권 보전을 위한 가등기와 동일한 방식으로 신청하되 신탁원부 작성을 위한 정보도 첨부 정보로서 제공하여야 한다. 여러 명의 수탁자 중 1인이 신탁행위로 정한 임무 종료 사유, 사임, 자격 상실의 사유로 임무가 종료된 경우에는 나머지 수탁자가 합유명의인 변경 등기를 신청하는 바 나머지 수탁가 1인이면 단독으로 나머지 수탁자가 여러 명이면 그 전원이 공동으로 합유명의인 변경 등기를 신청한다.
위탁자가 여러 명이라 하더라도 수탁자와 신탁재산인 부동산 및 신탁 목적이 동일한 경우에는 한 건의 신청 정보로 일괄하여 신탁 등기를 신청할 수 있다. 신탁원부상 신탁조항에 수익자 변경권이 위탁자 및 수탁자에게 유보되어 있다는 취지가 기록되어 있다면 수탁자가 수익자의 변경으로 신탁원부 기록의 변경 등기를 신청하는 경우 수익자 변경을 증명하는 정보 이외에 종전 수익자의 승낙을 증명하는 정보를 첨부할 필요는 없다. 공익신탁법에 따른 공익신탁의 경우 수탁자가 변경된 경우에는 법무부 장관의 인가를 증명하는 정보를 첨부 정보로 제공해야 한다. 같은 채권의 담보를 위하여 소유자가 다른 여러 개의 부동산에 대한 저당권 설정 등기를 신청하는 경우 한 건의 신청 정보로 일괄하여 신청할 수 있다. 같은 채권의 담보를 위하여 소유자가 동일한 여러 개의 부동산에 대한 저당권 설정 등기를 신청하는 경우 한 건의 신청 정보로 일괄하여 신청할 수 있는 이유는 등기 목적과 등기 원인이 동일하기 때문이다. 동일한 부동산에 대하여 순위번호가 다른 수개의 근저당권이 설정되어 있으나 채무자 변경 계약의 당사자가 동일하다면 하나의 신청서에 변경할 근저당권의 표시를 모두 기재하여 동시에 그 변경 등기를 신청할 수 있다. 신탁계약을 원인으로 한 소유권 이전 등기의 신청과 신탁 등기의 신청은 한 건의 신청 정보로 일괄하여 신청할 수 있다. 동일 부동산에 관하여 동일인 명의로 수개의 근저당권 설정 등기가 되어 있는 경우 근저당권자의 주소 변경을 원인으로 한 위수개의 등기 명의인 표시의 변경 등기는 한 개의 신청서에 일괄하여 신청할 수 있다. 임대차의 존속기간이 만료된 경우와 주택임차권 등기 및 상가 건물임차권 등기가 경례된 경우에는 그 등기에 기초한 임차권 이전 등기나 임차물 전대 등기를 할 수 없다. 건물의 일부에 대해서 임차권 설정 등기를 할 수 있는 것이므로 건물의 일부에 해당하는 지붕이나 옥상에 대하여도 임차권 설정 등기를 신청할 수 있고 이 경우 지붕이나 옥상의 일부에 대해서만 임차권 설정 등기를 신청할 때에는 그 부분을 표시한 도면을 첨부 정보로서 제공하여야 한다. 이미 전세권 설정 등기가 경료된 주택에 대하여 동일인을 권리자로 하는 법원의 주택임차권 등기 명령에 따른 촉탁 등기는 이를 수리할 수 없다. 불확정기간을 존속기간으로 하는 임대차 계약도 허용되므로 송전선이 통과하는 선화부지에 대한 임대차의 존속기간을 송전선이 존속하는 기간으로 하는 임차권 설정 등기도 가능하다. 학교법인이 그 소유 명의의 부동산에 관하여 임차권 설정 등기를 신청하는 경우에는 관할청에 허가를 증명하는 서면을 첨부 정보로 제공하여야 한다. 등기 신청의 각하 결정에 대한 이의 신청에 기하여 관할 지방법원에 기록 명령이 있을 때에 전세권 이전 등기에 기록 명령이 있었으나 그 기록 명령에 따른 등기 전에 그 전세권에 대한 제3자 명의의 이전 등기가 되어 있는 경우 그 기록 명령에 따른 등기를 할 수 있다. 등기 신청의 각하 결정에 대한 이의 신청에 기하여 관할 지방법원에 기록 명령이 있을 때에 임차권 설정 등기에 기록 명령이 있었으나 그 기록 명령에 따른 등기 전에 동일한 부분에 임차권 설정 등기가 되어 있는 경우 그 기록 명령에 따른 등기를 할 수 있다.
등기 신청의 각하 결정에 대한 이의 신청에 기하여 관할 지방법원의 기록 명령이 있을 때에 지상권 설정 등기 말 소등기의 기록 명령이 있었으나 그 기록 명령에 따른 등기 전에 그 지상권을 목적으로 하는 근저당권 설정 등기가 되어 있는 경우 그 기록 명령에 따른 등기를 할 수 있다. 등기 신청의 각하 결정에 대한 이의 신청에 기하여 관할 지방법원의 기록 명령이 있을 때에 소유권 이전 등기의 기록 명령이 있었으나 그 기록 명령에 따른 등기 전에 제3자 명의의 근저당권 설정 등기가 되어 있는 경우 그 기록 명령에 따른 등기를 할 수 있다. 등기 신청의 각하 결정에 대한 이의 신청에 기하여 관할 지방법원의 기록 명령이 있을 때 등기관이 기록 명령에 따른 등기를 하기 위하여 신청인에게 환부된 첨부 정보를 다시 등기소에 제공할 것을 명령하였으나 신청인이 이에 응하지 아니한 경우 그 기록 명령에 따른 등기를 할 수 있다. 개인회생 절차에서는 회생 절차 개시 결정, 변제 계획인가 결정은 등기할 사항이 아니나 보전 처분 등기와 부인 등기는 할 수 있다.